ฮ้อนเลยตัวนี้ เบิ่งนะ โอ้ เบิ่ง ให้พี่น้องเบิ่ง พี่น้องเบิ่งเด้อ พุ้นน่ะ ฮ้อนๆ เลย เอาแม่ ฮ้อนเลย ไส้กรอกหมู กินกับตำบักถั่วมันคักเลยนี่ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ มากับยายหลอนพี่น้อง สวัสดีค่ะพี่น้อง มื้อนี้มากินข้าวเช้าพี่น้อง เมนูบ้านๆ เนาะแม่เนาะ แม่น ตำบักถั่วพี่น้อง แล้วก็หมูแดดเดียว เนื้อแดดเดียวพี่น้อง นี่ เบิ่งๆ พุ้นนะ เบิ่งนะพี่น้องเด้อ เนื้อกับหมู อันนี้ฝั่งนี่หมู อันนี้เนื้อ ให้เฮ็ดแล้วก็แล้ว แล้วก็มีอันนี่ ไส้กรอก ไส้กรอกหมูพี่น้อง ย่างใส่ใบตอง นี่ก็กินกับผักหยังแม่ ผักกะ ผักกะแยง ผักนางตู เอาแม่กินเลยดีกว่าเฮา มาพี่น้อง นี่ อันนี้ก่อนนี่ มาแซ่บๆ ผักอัน นำกัน ผักอันนี้นำเด้อนี่ ผักกันจอง ผักกันจอง ผักกันจองพี่น้อง มา มา โอ้ หิวข้าวพอดีเว้ย กินนำกันพี่น้อง แซ่บเลยแหละ เออ เนาะ ยายจับหมูก่อนเลย เบิ่ง เอาเนื้อดีกว่า เนื้อที่พี่น้องฟังนี่ เนื้อแดดเดียว พลอยเว้ย ยังพลอยบ่ แซ่บพี่น้อง นัวดีแฮง แซ่บตำถั่วเว้ย เอาข้าวตำเลย แซ่บ เนื้อ เนื้อแซ่บบ่ หมู เนื้อ นัวดี แพ็คหนึ่งได้บักหลายพี่น้อง มีแพ็คหนึ่ง พุ้นเนาะ พอแกะออกมาบักหลายหนึ่ง เดี๋ยวพี่น้องเบิ่ง หมู อันหมูแดดเดียวกับเนื้อแดดเดียวพี่น้อง ผู้ใดอยากได้ก็ทักเข้ามาเลยพี่น้องเด้อ เรียบร้อยแล้ว เฮ็ด สั่งเข้ามาเลย มีเนื้อกับหมู อย่าลืมใส่กรอกนำเด้อ ใส่กรอกหมูนำ นี่ มันฮ้อนเลยตัวนี้ เบิ่งนะ โอ้ เบิ่ง ให้พี่น้องเบิ่ง พี่น้องเบิ่งเด้อ พุ้นน่ะ ฮ้อนๆ เลย เอาแม่ ฮ้อนเลย ไส้กรอกหมู กินกับตำบักถั่วมันคักเลยนี่ กรีดศอกเว้ย กินทางเดียวกันกรีดศอก บางสาย โอ้ ไส้กรอกหมูก็คักเว้ย นี่ บี้เห็นแล้ว ใช่แล้ว โอ้ พี่น้อง แซ่บขนาดเด้อ หอมคักเว้ยเนาะ ลองผัด ผัด ผัด ยำผัดได้ปะเนี่ย แซ่บหลาย กินได้ปะ ทักเข้ามาเลยพี่น้อง ผู้ใดอยากกินอันนี้ อย่ามองข้ามเลยพี่น้อง อาหารบ้านๆ เฮาแบบเนี้ย นี่สุดยอดแล้ว ตำบักถั่วกับทอดซี้นนี่สุดยอดแล้วเนาะ ทอดซี้นหมู ทอดซี้นเนื้อ ทอดซี้นหมูเหรอ ฮะ โทษซี้นหมู ทอดเนื้อหมูกับทอดเนื้องัว ซี้น แซ่บ นี่ 10 ไม้พี่น้อง ต่อแพ็คหนึ่ง พี่น้องมันสั่งเข้ามา มันว่าเฮ็ดให้แหน่ มันว่า ก็ลองเฮ็ดให้เบิ่งนะครับ เฮ็ดส่งไปหลายหม่องนั่นล่ะ พี่น้องมันสั่งไปได้ดี แต่ว่าบ่ได้พี่น้องได้ บ่ทันได้ลองมาถ่ายคลิปให้เบิ่งครับ ก็ถือว่าเทื่อแรกแล้วกัน ถ่ายให้เบิ่งพี่น้อง ส้มอันนี้ เนื้อแดดเดียวกับหมูแดดเดียวอะ นี่ก็แซ่บนะ ฮ้อน แซ่บ ย่างใส่ใบตองเด้อพี่น้องเด้อ แนะนำเลย นี่เขาอันนี้ ยกบัดนี้ หอมจริงๆ เนาะ หอม อย่าลืมผักกาดจองนะ ผักกาดจองก็แซ่บเด้อ ผักกาดจองนะ ลูกตำบักถั่วนี่โอ้ย สมัยน้อย ปั่นใส่ข้าวพี่น้อง ปั่นใส่ข้าว บ่ายข้าวไปกิน โอ้ย แซ่บเด้อแม่เนาะ เขาบ่ายไปบ่ บ่ายข้าวเอาใส่ แซ่บ จั่งซี้ สมัยน้อย เขาเอิ้นว่าสิ้นหลอด สิ้นหลอด ปิ้งสิ้นหลอดเขาว่า เขาเอิ้นบ่เป็นดอกสิ้นหลอด เขาเอิ้นแต่เนื้อแห้ง ไม้เช็คเนาะ สมัยหยังเกาะ สมัยเทคโนบ่จักสิ้นหลอด เว้ย สมัยเทคโนนะ สมัยเทคโนโลยีนะพี่น้อง โอ้ ยายทัด ยายหลอนทันเด้อเนี่ย แซ่บดีแฮงพี่น้อง ใส่กรอกหมูอ่ะ บ่มันใหญ่กันเนี่ย พี่น้องมันสั่งดีๆ ใส่กรอกหมู ย่างใส่ใบตอง ยุบใส่กับอันนี้คักเลย นี่ ถั่วแม่ อย่ามองข้ามเลยอะเนาะ โอ้ เผ็ด เฮ็ดใส่ไม้พี่น้องมันจั่งนะ เขาเฮ็ดเป็นชิ้นมันอันลากยากแม่นเนาะ เฮ็ดใส่ไม้มันจับง่าย มันเป็นแถวไผแถวมันนะ แซ่บเลย พี่น้องถามหาหลาย เฮ็ดไส้กรอกเนื้อ ไอ้ เฮ็ดเนื้อแดดเดียวกับหมูแดดเดียวเลยเพิ่นว่า เพราะว่าตั้งแต่อัน มันตากง่ายแล้ว ทอดก็ง่าย เอาลงเบิดดอก ทอดง่าย เพราะ ว่าเสีย มันบ่ติดกัน ย่านบักพริกบ่ ยำได้ตัวแม่ ได้บ่หยาบเลย โอ้ เขาไง ปั่นอยู่พี่น้อง ดูเขาไง ทำท่าตั้งอีกสด รดน้ำตำบักถั่วบ่ ครับ เออ แล้วก็กินไปก่อน อิ่มบ่ยาย อิ่ม ยายอิ่มเลยพี่น้อง เดี๋ยวนี้แซ่บเนี่ย ดูพี่น้อง มันยังหลายบักตำบักถั่ว ใช่อยู่ มันทอดดีเนี่ย ครับ เจ้าบ้านเจ้าเมือง เจ้าถิ่นเจ้าฐาน วัน แซ่บพี่น้อง เอา ตำบักถั่ว เนื้อแดดเดียวหรือว่าหมูแดดเดียวนะครับ กับไส้กรอกหมู แซ่บของแท้พี่น้อง ใครสนใจก็ทักแชทแอดไลน์เข้ามาเลยพี่น้อง เขามีเรียบร้อยแล้วนะครับ งามคักเนาะ นี่ อันนี้หมู แต่ว่าเนื้อบ่ได้มานำ เนื้อเอาไว้ต่างหากนะครับ ก็เลยมีทั้งเนื้อทั้งหมูพี่น้อง ทักแชทเข้ามาเด้อพี่น้องเด้อ ผู้ใดสนใจก็ได้ ใครสนใจก็ทักแชทแอดไลน์เข้ามานะครับ ขอบคุณพี่น้องทุกคนนะครับ ที่เกียรติติดตามรับชม ขอบคุณทุกไลค์ทุกแชร์ครับพี่น้อง ไส้กรอกเนื้อ ไส้กรอกหมู หม่ำเนื้อ หม่ำเนื้อ ไส้กรอกเนื้อ ไส้กรอกหมู แล้วก็ส้มเนื้อส้มหมู ทักเข้ามาเลย เอา มื้อนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ